ลูกสาวนางมาแล้ว ฮู้ว่าแม่อยู่นี่ก็มา อิ่มแน่แล้ว สับเงิน สับเงิน มาหยังลูก มาหยัง มาหาแม่บ่ เออ คิดฮอดแม่บ่ ตามต้อยๆ ซ่างเขาเจ้าว่า โอ้ จะแม่นมันฮู้จักความ จะแม่นมันฮู้จักความ เอิ้นชื่อก็ขาน สวัสดีนะจ้า สบายดีจ้า สบายดี ทุกๆ ที่ ทุกๆ แจนะคะ เหี่ยวปลูกหยังก็เหี่ยวเมื่อยเด้อ สิรอดบ่รอดบุญ เบิ่งนี่ ซื้อมาก็ได้ บังแดดมุมไว้ ไปเวียงนี่แหละพี่น้อง นางไปเวียงนี่แหละก็สิให้เด็กน้อยมาหดให้ จ้างพ่อใหญ่ซ่างเบิ่งสวนให้เด้อพี่น้อง จ้างพ่อสาวันเบิ่งสวนให้นาง เกลือปลาพร้อม อิหยังลูก มาหยังเหรอ มาหยัง กำลังเริ่มเขียวชอุ่มแล้ว บุญมีพลาได้ เฮือนแล้วเฮือนเนาะ บ้านเสร็จ ต้นไม้แถวนี้ก็จะโต ก็จะดูสวย ดูชุ่มฉ่ำ ดูชุ่มเย็นขึ้น หลายคนก็ว่าสะพานโค้งของเธอ เฮ็ดราวจับสองข้าง ซ้าย แม่น เฮ็ดราวจับก็สิงามอีกแบบ แต่ว่าถ้าบ่มีราวมันสิโหลนไป เดี๋ยวสิให้ซ่างเพิ่นเชื่อมเฮ็ดให้อยู่ ต้นมะเขือทางนี้งามงาม สาวลอยว่าหยังบ่ สาวลอยว่า ต้นไม้เจ้าใหญ่ไวเพราะหยัง เพราะบ่าวเสือลาวดูหด หดเช้าหดแลง นางก็ลางเทื่อก็บ่ได้หดพี่น้อง ส่วนน้อยที่จะได้หดตอนเช้า ถ้าส่วนมากก็ตอนแลง นี่ ตายบ่น้อ สิได้กินหมากก็บ่ได้ โอ้ย บ่ได้กินดอก เบิ่งทรงแล้ว หมากมันเน่า มันเน่า เกลือต้นน้อย มื้อแลงสิหด จ๊ะเอ๋ มะยมชิดได้กินแล้วเด้อ พ่อใหญ่เสือเพิ่นมาปลูกไว้ สิลองซิมมือหนัง แล้วเอาเม็ดมันทำพันธุ์ต่อ ปิดทั้งสองเลยจ้ะ กินซิมบ่ ซ่างว่าซิมเบิ่งแน่วะ ถ้าแซ่บบ่แซ่บเดี๋ยวสิบอกนะจ้ะ นางก็จะปลูกหลายๆ บ่าวเสือเพิ่นว่า โอ้ย มันหลายแล้ว สองสามต้นก็พอ นางสิเข้าเอามาปลูกอยู่ อยู่บ้านสาวลอย ซื้อมาเพิ่มอีกสองต้น แซ่บอย่าบอกใครเลย ใครเพิ่ม เก้าบ่ ไหลลูกคอมันแห้ง ซ่างก็อยากซิมเนี่ย หับเด้อ หมากตุ้มกา บ่แม่นหมากอันนั้นบ่ อัน มึงเอาเขา เอาขายเนี่ย โล 500 500 เสียนายไปสั่น แซ่บอยู่ แซ่บเนาะ กินแล้วล่ะ ทีมนายลงมาสิไปปลูก เออ โอ้ย ลูกออก ลูกออก ออก อย่าเข้ามาลูก ออกลูก ออก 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 เข้ามากินหยัง โอ้ย บ่กินนี่ลูก แม่ตีนี่ลูกเอ้ย ออกมา ออกก่อนลูก ออกก่อน บ่วน บ่วนลูก บ่วน บ่วน บ่มีแนวกิน บ่มีแนวกิน ไล่แม่เอาต้นทุเรียนไปให้เจ้าเด้ ไป ห้องน้ำก็กำลังสิเท ชั้นสอง พี่น้องว่าอีกจักมื้อ เดี๋ยวสิเอาแบบทรงขึ้นให้เบิ่งเด้อพี่น้อง ว่ามันจะออกมาแบบไหน แบบว่าแบบใด สำหรับคนที่ยังบ่เห็นแบบเฮือนนางเนาะ อยากให้ฮอดเดือน 6 ไวๆ เด้ ฝนมาหามมาห้วย คือสิสัดขึ้น ต้นไม้บ่าวแก้วหั่น ไปซุ่มงุ้มอบผิวอยู่ ถ้าห้องโถงลวก ถ้าห้องโถงกว้างนี่ก็ ย่างเข้าไปก็คือสิ มันสิเบิ่งอีกแบบหนึ่งเนาะพี่น้อง มันก็สิคือว่าเฮือนเฮากว้าง แต่ว่าถ้าห้องโถงแคบนี่มันก็สิเบิ่งแคบ มันแคบ ความคิดนางก็สิใส่ประตูเข้ามาแล้วก็ใส่ประตูกระจก จกลูดไปลูดมา ฮ้อนแดด สุดๆ เลย แสดงกะสิแล้วพี่น้อง กะสิแล้วก่อนนางไปเวียงนะจ๊ะ สิแล้วก่อนนางไปเวียง ยามเสร็จอยู่ อยากเงินบ่มีไปเที่ยวเวียง จะได้ขอบคุณ ขอบคุณทางเอื้อยลิซ่าเด้อจ้ะเด้อ เอื้อยละว่าสิอัน ให้ค่าปียนต์ไปเวียงอยู่ แล้วก็ผูกแขน บ่าวเสือเพิ่นว่าจะจัดงานผูกแขนเลยเนาะ ผูกแขนอ้ายพ่อแม่เพิ่นแล้วปีใหม่เด้ ปกติบ้านนางก็ผูกแต่ละปีก็หดสรงพ่อแม่ เพิ่นก็หดสรงพ่อแม่ผูกแขน ก็เอื้อยเพิ่นนะ เอื้อยลิซ่า อยู่เดนมาร์ก แล้วก็ว่าฝากเงิน มาผูกแขนพ่อกับแม่บ่าวเสือนำ ปีใหม่ได้ขึ้นไป จั่งใด๋ขอบคุณหลายๆ เด้อจ้าเด้อ จุดสัญญา ตานางเนาะ เป็ดมาแฮงคือผี คือสิโยดตรงนี้หน่อย แต่บ่ทันได้เฮ็ดนะ มันก็บ่ได้อุปุดิปิดอันนี้ หลายคนเปลี่ยนผีเป็นคน บ่โตเปลี่ยนคนจะเป็นผี สิไปห้อยไหมก็ ห้อยไหม หมอกระเป๋าบ่ หมออยู่แถวบ้าน ถามหมอว่าหมอกระเป๋า บอกไม่ใช่ ห้อยไหม 8,000 ดึงขึ้นมา พอเท่าไหร่นี่ เออ เฒ่ามา จะไปดึงอะไร มันเข่งมัน โฟกัสที่เฮือนนุ่นเอียมมาลา ไปเฮ็ดนั่นเฮ็ดนี่ ใช้จ่าย นางก็แซ่บอยู่ นางก็แซ่บอยู่อีกบ้าง นางก็ฮู้ว่าเรากำลังทำอะไรอยู่ เอาแตงโมไปให้แม่เฒ่าลี่กินกัน ด้านหลังนี่ครับ มันซุ่มตลอดไง ดอกกระเจียวออกแล้ว ดอกกระเจียวโจ้เจ้ออกหลาย โอ้ย สองแม่ลูกนี่หาเห่าให้กันพี่น้องเอ้ย เห่าก็จะ ผมบ่สระจักเทื่อ เห่าก็เลยดอน เห่าก็เลยขาว เห่าไล่อยู่ไหน เห่าไล่อยู่หัวนะ บ่งตักนะ เห็นมันอัน ไล่กับอัน เห่า มันบ่แม่นเห่า ผมหงอกกินหัวข่อย คันยุบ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 นี่คือเห่านี่แหละ เอาคันๆ บ่ อ่ะ เคยลก มันเคยลกอันนี้ อันนี้ก็ไปย้อมก็สิไปหาอีเฒ่าย้อมให้ สิให้เขาย้อมให้เนาะ ย้อมมันให้หยัง ยาวว่ามันดอก ปล่อยมันหงอกบ่ อ่ะ มันจะได้ย้อมอยู่ บ่ บ่ได้ย้อมจักเทื่อบ่ ผัดบ่มีหงอกพี่น้องเอ้ย อันนี้ บัดนางผัดเต็มหัวอยู่ ป้าบ่ได้ย้อมจักเทื่อ ย้อมหัวย้อมหาง นี่แต่เคยแหละแล้วก็ย้อม เอาบักม่อนซ้อนใส่ผัดมีหงอก สองคนนะ เนาะ กูดุขี้เด้เฮาจังว่า เด็กน้อยอิหยังกระดักกระเดาะเฮา นี่แหละ แต่ละมื้อก็มีฮ่มไม้ต้นในหน้าบ้านนี่ โอ้ย ฮ่มไม้ก็ช่ำบ่แม่นฮ่มไม้เนาะ มันฮ้อนมันอ้าว มันก็ยังดี ออกจากนี้นางก็จะไปหานางเฒ่าให้ย้อมผมก่อนเนาะ ไปเอาของเลย นางเฒ่าอยู่ไส ป้านางหายไปละ เออ ไปย้อมรถเลย สิลงของอีกบ่ เป็นไงใคร พอบ่แป๊บเนาะ ลงไปก็ให้ได้ปลาใหญ่มาลาบเนี่ย อยากเด้ พวกเจ้าเว้าคักหลาย เขาบ่ให้เว้าก่อนเนาะ เขาบอก ขนาดบ่เว้าเพิ่นสิได้เด้ มึงเนี่ยไปอยู่นะ มามื้อนั้นขนาดบ่เว้ายังได้พอหีบ แล้วว่าสิรอบัดมันจังได้ โอ้ย รอตึกไปคลุคโลอยู่ รอก็เป็นความลาวอยู่แล้ว งัวคอลอดแคทแลดพี่น้องเอ้ย งัวลาว งัวบ้านนอก ไปแล้วบ่ สิแตกฮอดกระทั่งปะกระทั่งน่ะบ่ได้ย่างจนถึงหนึ่ง มันตึกเนาะจนถึงหนึ่ง ส่องไปก็สิเห็นช้าง ยายเพิ่นก็นั่งเบิ่งช้างเนี่ยแต่ละมื้อ เออ เขาเฮ็ดให้มันแบบใดน้อ เพิ่นก็สิว่า สิออกมาแบบใดน้อ เฮือนอีอำมาลากากีนี่น้อ ดีนะ โอ้ย เขาเฮ็ดให้เด้ เขามุงเพิ่นให้เด้ มันสิทรงใดเด้ มันสิออกมาแนวใดเด้ สิงามบ่เด้ บ่ มาเบิ่งเขานะ แล้วก็เจ้าแล้วสิได้ไปขึ้นไปนอนก่อน โอ้ย เบิ่งคักๆ จักสามคืน อันนี้คือว่าอีแท้ แม่นจักแล้วหรือบ่ อีกบ่กี่มื้อก็มุงแล้ว อีกบ่กี่มื้อก็มุงแล้ว เอ๊ะ นี่ไปสิเอ๊ะ เอานะ เฮาสิเฮ็ดแต่นี่พอ เงินเบิดแล้ว ยกโครงมุงหลังคาพอ เออ เฮ็ดแต่อันนี้ ของมันแพงแฮง ของมันถูกจังสิเฮ็ด คันมันสิแพงไปเลยก็บ่เฮ็ด เอามันดอก นั่นแหละซะก่อน หาถืกเลขลอตเตอรี่จังสิเฮ็ด นี่ความโอ้ยบุกบุกแม่ ขี่แม่เนาะ ไปบกมากิน งัวมันหิวเนาะ พี่น้องจ๋า มาลาพรากจากกันเด้อจ้า สวัสดีค่ะ